아내가 갑자기 안 하던 이갈이를 조금 해요. 이갈이를 한다는 게 수면 과정 중에 어떤 문제가 있다는 뜻이거든요. 이 원인이 정말 다양하게 있을 수 있어요. 이 부정교합이라 하죠. 이 턱 관절이라든지 치아가 이제 교합이 잘 안 돼서 그럴 수도 있고, 이 근육 자체에 이제 문제가 생겨가지고 그럴 수도 있고, 그런데 이갈이의 또 상당한 부분들을 이제 스트레스에서 원인을 찾는 경우도 많더라고요. 그래서 아마 좀 피곤하거나 스트레스 받으면 더 많이 갈고 그런 경험이 있었을 거예요. 그래서 요 같은 경우에도 일단은 기본적으로 수면 다원 검사를 통해서 이갈이를 잡는 게 아니라 수면 다원 검사를 통해 가지고 이갈이가 생길 수 있는 수면의 문제를 찾는 그런 용도로 수면 다원 검사를 하기도 합니다. 왜냐하면 당연한 얘기지만 밤중에 숨을 못 쉬어요. 그러면 당연히 우리 몸에 스트레스가 축적이 되겠죠. 그럼 당연히 이갈이가 더 심해질 수밖에 없겠죠. 제가 그런 말씀 드리거든요. 수면 다원 검사를 하고 나면 결과 수치 중에 무호흡 지수라는 게 나와요. 무호흡 지수. 저호흡이 있고 무호흡이 있거든요. 저호흡은 그러니까 숨을 쉬되 조금 방해를 받으면서 쉬는 거, 코골이. 무호흡은 숨이 멈추는 거, 이런 거 주변에서 보신 적 있을 거예요. 근데 이 무호흡 지수를 수치를 보면 어떤 분들은 50초, 60초, 1분 30초 동안 무호흡이 생기는 경우가 있거든요. 그러면 생각해봐요. 지금 낮에도 1분 동안 숨 참으라면 힘들죠. 그죠? 근데 밤중에 내 의식이 없는 상태에서 숨을 1분 동안 참고 있다? 그러면 굉장히 위험하죠. 뭐가 위험하냐? 뇌로 산소가 안 가요, 뇌로 산소가 안 가고, 그러면 뇌로 산소를 보내기 위해서 심장이 무리를 하거든요. 그래서 쉽게 말하면 우리 몸에 엄청난 스트레스가 축적이 되는 거죠. 그러면 그걸 통해서 아마 이제 이갈이가 악화될 수도 있기 때문에, 일단은 그 기저 수면에 문제가 있는지를 한번 체크를 해보면 좋을 것 같고, 그런데 수면의 질은 괜찮다 하면 이제 국소적으로 이제 들어가야지. 여기를 해결해 줘야죠. 그래서 보통은 마우스피스 많이 착용을 하고요. 그 여기 보톡스 주사 맞는 방법으로 좀 이렇게 해결을 하기도 하는데, 이게 이갈이가 그런 경우가 있어요. 마우스피스가 크게 봤을 때 두 종류가 있거든요. 말랑말랑한 게 있고 딱딱한 게 있고. 그래서 어떤 분들은 선생님 딱딱한 거를 하면 치아가 손상이 될 수 있으니까 딱딱한 마우스피스가 안 좋은 거 아닌가요? 이런 분들이 있고, 이갈이가 뭐 덜 심하신 분들한테는 예방적 목적으로 말랑말랑한 걸 끼우는 경우도 있는데, 이갈이가 심하신 분들은 말랑말랑한 게 오히려 안 좋다. 왜냐? 말랑말랑 하잖아요? 이렇게 하는 게 그대로 힘이 전달이 되잖아요. 그래서 마우스피스를 착용하는 이유 중에 하나가 이쪽에 과도한 힘이 들어가지 않게 하는 게 목적인데, 말랑말랑한 걸 해버리면은 그런 목적을 달성할 수 없는 거죠. 그래서 보통은 치과에서 딱딱한 마우스피스를 많이 권유를 해주실 텐데, 그것도 한번 고려해보면 좋겠네요. 일단은 원인을 찾는 게 제일 중요해요, 사실은. 저는 항상 그렇게 말씀드려요. 현대의학이 얼마나 발달되어 있는데 증상만 치료할 생각을 하지 말고 꼭 원인을 찾아보라고 말씀드리거든요. 그럼 의외로 코골이가 원인일 수도 있잖아요. 코골이를 치료해서 이갈이가 좋아질 수도 있기 때문에 그건 한번 적극 권유를 한번 드려보세요.